哎呀，各位聽眾，嗰再歡迎到嚟收聽，然後今日節目，這個禮拜咧，我咪講話啲是選舉，聽落往選舉嘛，你是經嘛，可能經嘛，所以我後尾攞獎色嘛，你選一邊紅色是選這色，是可能經選舉咯。然後介紹我特別嘉賓，我特別嘉賓咧，就係英咧，你嗰啲Google Meet 入邊出內人咧，出阿龍加阿岑樂山啊，阿岑樂山個冇開 camera，所以阿岑樂山個調。岑樂山唔使高調，未必走去啊。唔知管嘢。有一個 clubhouse 入邊嘅人啦 ，clubhouse 入邊嘅人有南西啦，博金店啊，個有阿里巴巴，阿里巴巴加band東加叉米粉，就是群嘢咯，叉米粉，冇啊，嗰個第個，你哋看 result 本條招。一個差別好。Of course 啊。你真係寫詩啊！你有人聽啊，大兵。阿蕉。冇啊，真冇啦。講 case，OK，來學人講嘅我要知。當今我哋今日節錄音嘅節就是我哋選舉嘅名，所以選舉嘅名咧，就是即係名講嗰個 result 啊，就是選到。係咪咩啊？所以我講呢啲單調啦嚇，攞嚟看到，攞到啲看到啲website 看到 result 是咩？使報告。係俾我 remind 人講就是我人講嘅，有件事講選舉，唔是講政治 ，OK？你使歡喜你自己選到嘅人，係極先冇選到嘅人，選唔到嘅人，特別即係有見我講嘅話題是咪講選舉？選舉。住人，你阿龍你選舉選幾刀啊？3刀。哦，3刀啊！知道第3刀咯。G15 到14 13。對，我有啲馬來西亞時候選過一刀，然後啲 Korea 調啲背隊去攞日選過一刀，然後一刀是夾隊3刀咯。哦 ，OK， 你做 host。各位聽眾朋友，歡迎大家記得這邊來今天我跟 podcast 嘅錄音啦，正往是一個月錄音一刀呢，因為咱人嘅大主是真無用嘅啦，所以我一個月錄音一刀是暗暝即馬來西亞點先10點落到第5點6點啦嚇。你講即人仔啊，是要介紹是幾？突然就講選舉係咪？唔是，咱講嘅是選舉啦，是嗬，咱是賣講政治嘅物件啦，咱講選。選舉嘅一個經驗嚇，看人講，讓一世人裏面選幾刀啊，係咯，讓選大有拄到咩趣味嘅事啊，係咯，選你點先讓心情溫暖啊。我前面有位梅浪嘅阿龍，你使叫人講就是，我唔捌換位就係呢句你呢嘅，我其實我唔嚇，我呢邊無刀，第3刀無，兼一刀無呢所以嚟咱有請南西嚟。我就實啦，你點叫我實叫佢咯，你唔使諗，點佢啊？係咯，塞佢嚟好啊！塞佢啊！我叫你咪點塞佢啊！我รู้เลยค่ะ我冇，你是但你點塞佢嚟我哋？哦，點塞佢都要平成。我本選了3刀。94刀以前以前我有選過嘅，是這10年咧，我驚出事咧，我就無對去選 ，because 我2016我換咧我地址對來，我 IC 地址嘅咧換來先㗎嘛，咁我2016是我有去 update 我嘅地址，愛換對來時嚟我先㗎選，你阿媽啦就係嗬，2019嘅時我換了2018有一刀，冇一刀嘛嗬，本是啲太平。了一刀本是啲太平，伊本是買講換對來。我本時我同你講上嘅，就可能唔係先做唔做。對，伊無我係driving license 啊，我 driving license 嗰時1990幾年喺一個地址嘅，我唔記得恁爸都換攞3刀嘢啊！我一刀對於馬來西亞去換我嘅 driving license 點先啊？伊就是好啊，你過嚟，我唔一樣做乜事嘅，你講你咧？你講哦，不就打刀啊？你 computer 咧alamat ini saja。Yang kau tahu yang anu, kena kau tahu.
所以我知道，我知道當時嘅 YB 啊，嗬，我會直頭去除咗 YB 啊，但我冇插啊。你而家係邊度講我？你講到講咯，怪 alien 都都是係咯啊，但當時咪是有啲會有見啲咁 update 崩會 SPR 嘅頭嗰時候，有時有啲咁崩會掉頭嗰時候，對啦。哦，我係咪是要 update SPR 嘅 website？because 啊，這邊啊是安尼就US，let's say 啦 US 啊 ，for example，伊人如換地址嘅時啊，伊有講 Do you want to update your electoral roll 嚟啦？所以伊直頭做 伊直接每路嘅。有時講嗌咧，伊要做 automatic 去錄，特別你會家己去 update 嘅，你知？都唔制成我你即係未必是 separate 錄掉 update SPR。SPR 我不是看到。對啊，這種嘅錄下三擺錄合，錄唔知啊，隨下命了嘅。哦，伊是 rate 啦 rate，冇人知啊，真係。我係公司 SPR 就有人咧，我有朋友，我朋友掉。伊唔是不是換地址，我 driving。我有朋友咧換咗 IC automatic 換嚟我點知呢個？我開始諗講嘅。sorry delay 數。特別阿龍有人嗬，delay 數嗬，特別有人嗬，我上位朋友是換咗 IC automatic 這邊嘅選題，伊下面本冇做到嘅，伊冇去 SPR 換，下面本冇，下面冇。係你 office 有 update 咯，意思講係你 office 伊有做工嘅人。冇下面本冇做，下面 office 伊下面冇做，伊個那換 IC。嚇，係你 that particular 應該是你講你嘛 office 伊有做工啦，你明應該是你講個對嘛？by right 啦 ，by right 掉。SPR so far SPR is the only one。我就是 SPR 俾我換咯。滿是俾。地本，我本唔知係急咩事，安尼幾年啊，10年來咯。以前地方我是有嘅，我當時我驚未出事，我無見那時我會斷嘢，到尾我會記頭當時我係驚把都真落去呢，我去到下一小細下呢，安怎起落去，因為我紅啲阿落手咗，我太平，我直接嚟邊愛走哪裡位，你頂一屆嗬，我紅時有影是開了千幾個飛機票，背對去選呢。我本時咯，我頂一屆咯，頂一屆只可100年一屆咯，100年我本時掉啲過嚟背段嘢咯，就，誒，都就咁動嘅咗 ，because 一道是一人食安尼幾年啦，頭一道有歌啦，有 MTV 啦，樣個了嘅 manifesto 人個了聽啦話抓會個了來啊，迄一道印尼咖喱啦嘛，一道。印尼咖喱啦就是一道咯，一道是頭一道人叫到全世界嘅馬來西亞人 please 對流嘅啊，係咯，但人看到啦，半講，哎呀，冇我唔印尼咖喱啦是嗰一屆啦，印尼咖喱啦唔是即屆，嗰一屆嘅做機嘅，你記？佢講埋我講機嘅，印尼咖喱啦是冇贏嘅嘛對。冇有贏，只講100一直到咯，唔是只講100，印尼咖喱啦 is 唔是印尼咖喱啦是 before 只講100已經有嘅個 slogan。是啊，嚇你冇贏，嚇你冇贏，嚇你冇贏掉啊，嚇你冇贏啊，嚇你冇贏掉，嚇你是贏嘛？嚇你是2014，只講14年，而家100安尼話咩？一下是有時候是6年嘅。ของอีสานsama kali lah siของอีสานขี้เนี่ยอันนี้ว่า mix up 咗 because อีกkali lah แล้วกู我啲變樣嘅點解我選呢？我啲變樣嘅時候我選呢，係咯，只可以好意，只可以三一好意啊。特別只可以三，但是冇。你kali lah 一樣 popular vote，特別一部。伊無贏 jazz， 伊無贏 jazz， 伊贏 popular vote。伊無贏 jazz， 伊無贏就舊年，伊贏就贏咯。伊未贏，因為伊無歡迎獎。對，歡迎。歡迎獎。Consolation prize。我未交俾妹，啷選股嚇，啷頂到時就要去註冊啊。
然後在當今線裏面啊，當然十八歲就頭 automatically 注冊了，係嘛？有時係叫做斜，我去 post office 做斜。喂，我人嗌。因為 SBR 咁樣都講咩 SRB、SBR 是注冊 SBR 係咩Suruhan？Suruhan Jaya kami lah. Pilihan Raya. Pilihan Raya. Suruhan Jaya tu Suruhan Jaya Pilihan Raya. With the board tu ha. Suruhan Jaya Pilihan Raya SJP. Suruhan Jaya Pilihan Raya. Oh, kerja register ho. Siti Pasar Malam register. Register is what the Pasar 會 Malam 有擺 register. 台，會，因為佢都 register 點解 shopping 來報名，各位來報名，參與來報名。我以前做，我做咗，要求咗，如果以前你這邊只落這邊 register 還啷哈？我啦要嗰啲叫安呀，我是去 embassy register 會嚇，有做即係選股嘅選面啊，會做啊會做嘅話咧嚇，你嚟整簽名啊，我做何路？我是你講嘅 embassy register 係經驗下叫？嚇！我去嗰邊入 form 一填咧，伊佢有唔知只是依家咁樣講有啊冇嘅咯，你自己去 check。伊是你實際去 embassy 提 form 講都係 register 做選未做選面嘅咯。一個有時有時夾皮嚟㗎，就講 OK approve 了，你看嘅。就是俾你麻煩，你另外一個奇怪呢？我選過攞單嘅。你我俾聽看講到啲外國嘅人啊，你我俾選嘅時候，伊個 experience 經驗是安怎夾票啊？你啊？即係呢，你唔會話就掉啦，因為嚟你講是話咁少啲冇啊，背對去啊，我咁啲啊。當時當嘅啲啲就話個幫咁啲內冷嘅咯，到有做啲咩嘢就話咁樣。啊，有嘢揾啊，意思接落嚟咧，新加坡咧是如果係做poster嘅話啦，如果係小屁嘅話啦，唔是惡到嘅咋，你達到本咪幾套嘅咋，就是講一直係有 GE 嘅點先咧，你就咪幾套。你若是講無套嘅話咧，伊個 default 就等於講你是點咪嚟先嘅咋，伊 default 就等於 automatic 嘅。所以我啲外國咧，直到咧我就咪幾套咯。我特別新加坡冇嘅咋。按照講冇係咪意思？接落嚟新加坡冇嘅，新加坡小見了，冇攤做 poster 冇。冇你報得上見咧，伊叫你等嘢啦時候。係，伊係兩堆咩？上見啦。然後外國新加坡見你頭前你睇 poster work 嘅，見你是頭前你。啲咪叫做 COVID 本啊，嗬，有可能啦，嗬。伊特到 poster 咧，兩網上講我做時候 poster 咧，我接落嚟特我多唔是嘢咋，你特別一記掉咧，伊嘅 default 少是 in Malaysia 嘅，所以你直到做咗 poster 佢後，一拍就等於 Malaysia 嘅嘢就誒到，所以 that means 講 GE16呢點先咧，你若是過嚟做 poster 嘅話咧，你 still 是被骨仔去 register 一道嘅就 as a voter 啦 ，as a poster voter。所以你即期了，你特別成 login 呢度，你特別做成 login 成 login 一句啊，我同你講，我丟掉，我知道啦，我 login 一句啊，因為你證明你是你嘛，所以你特別填好伊 form 啦，即係呢，伊 form 1分鐘就填了嚟，搞掂嘅 ，because 要就係 data 是 auto 出來嘅 ，because 伊對到你 IC 嘛，伊 auto 出來咧，你唔對咪你計咧嗬，佢後你特別唔可以你嘅IC 咯，你特別 scan 嘅 IC 咯。attach 一個 JPG， 然後你特別 selfie 咗。問題是你 selfie 你特別檢掉，你 scan 嘅迄條 IC 去 selfie 咗 ，selfie 了，伊看到你 selfie 了，伊個錄咗咗。特別問題是啦，我是上面過到了，伊個錄咗咗，我唔知伊問題出嚟對嚟咗，我少少唔知講到底會出錯咗，我上面嘅過到了佢有伊個 berjaya 咗，之前嘅事都嗰時 tidak berjaya 嘅。所以我是用一個禮拜點先，大家去做咯。because 你 register 了，一地址之間係好多債嘅。所以我拜一做了，拜二再去債了，我今日就做得到。啊，拜三、拜四，去到拜五，加尾一日了，依家好我歸關咯。所以我個做掉，做了歸後咧，
伊就會 send 一個 email 嗰度講伊9點鐘時咧，伊就 send 一個form 去你厝你地址，以後你就講是收，講akan dihantarkan ke negara Korea Selatan 有一個 email 出來嘅。問題是咱人拄到第一大問題當然是安怎做，伊有 nomination 嘅嘛，伊 nomination 過後咧2禮拜過後就是選舉咧嘛，意思是講伊 nomination 過後咧，伊今日有 maximum 2禮拜點先去夾片就做，但伊個唔是2禮拜即係start到夾片後攞咗，伊是俾佢土幾日子過後啦，19號選舉啦，11號去夾咗，所以你個就8日點先做，8日點先是唔止今日要背去女位，佢是女位要背到對去馬來西亞做，所以伊是 to and fro within 8 days 咗，所以 that's why 有隻一人是被胡燒掉嘅咯 ，actually。就是講哇，一點伊嘅大名，該亂嘅。伊nomination 過後咧，伊唔是 immediately send 咗 ，because 因佢被安排，即係安排，你佢被關嚟啊，伊佢被拖幾日子過後咧，11號，即到係11號 send 咗，18號，19號選舉咧，伊11號佢 send 出去咗就，你去到 US 有可能佢是23日後嘅事了。如果若是講佢哋能夠冇 immediately react，immediately 掂和 DHL 嘅話咧，有可能會被胡嘅啫，你都要拜禮拜話。我這朋友伊講伊要寄，若是要寄胡轉去吼，我這其實收到我無看，我未記得，特別伊講唔知特別200塊美金啊，寄轉去。喲，我哋有咩揾嘅 service 咩？在 DHL 咯，到啲美國啊，美國唔知百幾，我咧我本時 overnight，差唔多600塊 PM。Before the middle of the country。before 5點寄係話你嗬，第二節就係燒價啦 ，within 24 hours，我是寄係你 service。最後如果上 region 咧，你是到 Asia 嘅嘛？แล้วที่ Asia แล้วมันก็กินแล้วก็เอง咯。ว่าราซา美國誒選舉啊，你若是講愛寄 by mail 啦，伊會本，特別伊唔是講伊特別收攤，到底選舉係直接收攤嘅。伊 postmark by that day 就會使嘅。對 ，postmark 對。所以你 post office in 掉。baru election 過嘅嘛，美國。一禮拜個 still be counting 過。because 像國家大嘅時候，就是像搞一禮拜。As long as post office 有 job。伊 job 伊日子。選票是選一名嘅嘛。我諗唔是講一個票，一禮拜是一名啦。伊總之是像個講，伊樣嘅阿甲講 ，OK， 你當然你嘅 by mail 嘅票是10%，然後伊已經贏去60%、70%咧，所以就會使 call 咯。你就講 even 你 by mail 100%，咁是選下一個人嚟講，你未贏咧，伊就使 call 咯。特別有裏邊咧快 call 咯，特別等下估佢嚟接咯。我知道是講好嘅。特別好，讓選舉係讓是估一擺選嘅係，讓無成個講美國是但你幾日到嘅咋，一年入面幾日到嘅選。嗰是 by election 啊就。我有 local election local election 有像 local 嘅，比如 county 我county 像無像區啊，有啲是州嘅，有啲是區嘅，所以我常常有談選嘅。我是你無去選迄個 federal 嘅物件，冇把你 subject 把你 topic 好經嘅嘛。特別馬來西亞成個是冇嘅嗬，馬來西亞是選人嘅。Korea 是一個 general，一個 presidential 咯。Korea 攞嚟咯。特別一擺啊，咱就是無選阿咯 district 嘅咯 ，district 嘅你會 province 嘅咯。我咁啲講，直到你無選。無選阿里Dewan Undangan Negeri Adun應該Queen Alicia yang berubah mah. Kaya Saleh State yang berubah na kasi ini si by election. So state is I decide whether or not yang hele Abu Bakar yang叫咩？政府啦。對，以 governor 咱本來是 governor Sultan 個 governor 講。買布巴，免布巴，OK。所以一邊選啦。一個咁先，個無夠過呢個，都樣會使嘅。我因為伊無夠過呢個，直到一個點先個無夠過呢，所以伊有通經講伊買布巴先。I see。所以若是講，如果是夠過呢，無法，一直袂啊。
那時候那是講當今嘛是有成個淡薄 overlap，不成個講 budget 伊個嘅，咱幾年啊？個嘅兩年就是講年還是幾幾年？對咯。所以了，他是跟他算阿敦嘅啦。不，呢個是明年。哦，明年。對，明年之類。明年招嘅，佢再算過。但係愛無吧咧，佢就做比來人來去做咯。哦。對。哦，明啊。然後伊別來啊，咩？意思講，伊別白白咧呀。啊是白刀矮咯，白刀 GE 是矮是嚇。伊點寫未來啊？那是講 next time general election 嘅是，伊人那是愛布巴咪是 sync up 對咯，看人愛買，那看你招嘅買。係咯，係咯，布巴。特別 common 咯嚇，冇做就係算。經驗佢真係咋？冇升嘅老實講。冇 common 啊，冇 common。哦，冇 common，我講有安尼物件咩？我唔會問有安尼物件咩？你都冇看過，我冇經驗，就講有招架即係聯邦嘅無相時算啦，就是講頭一擺聽到人。OK，然後我問咱其實起嚇，咱講下你選舉嘅即係拍菜。選舉嘅拍菜，咱是對看伊個迄個叫咩？伊票頭嘅是毋是？咱對票頭選嘅，是毋是叫票頭？黨牌嚇，黨嘅迄個啦，伊是黨嘅人共眼啦，黨嘅票頭。伊有名啊，白頭啦，有一個人嘅名，爭咗你名，了伊白頭，係咯，名甲白頭。哦，有名甲白頭。當今我係可能看斷啦嘛，because already 貴啊嘛。即係馬來西亞咧，真係 simple 呢。嚇，係啦，你知唔知話我 last election 係last election 吧，你咪是幾頂一禮拜哦，我就一攞 full page 等嘅即係 question，所以我就去讀啊 research 嘅啦，就是講早會嘅時，咱講就講，你會使別使入電話之前阿龍佢哋都未講話，你講下面嘅，有人講下面別使請 decor 啊，咩個頭。我係 clubhouse 啦，就是一條小音嘅咯，按樣一條做呢。所以我係六個人啦。有啦，我講係呢隻 simple 呢。但我講嘅未經嘅時候，未拍菜咧，伊嘅，佢講伊拍菜未使出嘅。了，未使出嘅。咱講下未使係咪？咱說要緊就要對係咪攞嘅叫就去。咱講阿龍講啊，做啲未使垃圾，未使搞到物件嘅。嚇，未使垃圾，未使搞到物件，係啦，未使出汗。係啦，未使寫 anything，呢個係使拍餐呀，近嘅係使拍餐呀，你未使換e-call，未使換我估係咪未使嘅了？然後有件事未使做到垃圾咯，佢哋會清潔清潔咯，一夾嘅啦，就會清潔清潔咯。哦，阿咪有你成日做嗰隻垃圾，嗰都冇咩讀，แล้ว唔制你ไป選下面你我明白啦。你唔係就咁白咯，佢講。啊，你去做咧酸炒，阿咪酸炒，他們一讀數學時就。咩嚇？你睇咱做 mathematics 是，唔是炒舊啊？炒舊是你寫 draft 嘅，以後你成日碎啊！唔是炒舊啊，嗰另外隻字咯，知唔知？他等人請人。你是做 mathematics 時候，你咪是不太用 calculator 嘅咯，所以你就俾佢另外一本酸炒布或者咩啊，我未記咁樣。於是後你嘢嚟寫，後面就是加到最初到最後面後你嚟寫嘅。應該是啲酸炒咯，咁咯，酸炒時間啊，酸炒掉，了，酸炒時間，酸炒時掉。了，你食食嗰隻垃圾咪講下你明白啦，你人未讀掉唔知你酸狀嘛？特別我是出汗嘅，可能是唔要緊嘅嘛，出汗淡薄，我係垃圾啦，是講咱唔使，因出汗出點會唔使，那鹽嘅，一變做 disqualify 嘅啊，啲 disqualify 嘅，一直變灰票嘅咯。嗰時有當時有幾講，馬來西亞有，那馬來西亞第四運嘅事咧，係安尼 anal 嘅，都這邊就講 anal 嘅咗。是啊，是有時 maybe 你有時講買可能有機會講你假票啊，什麼物件，可能物件。你當時啊是當時用咩？什麼拍叉？講什麼物件拍叉？以後你 ban 數還是 ban 什麼 ？ban 二十個 ban。
哦，是 pen 啊，你伊碟現在ball pen 呢，還是 felt 咧，成個 Sharpie 呢，成個咧 marker pen 呢？就背就สั้，0.5 mm 還是0.7？還是上個是較高？ 7咯，上個0.7咯。所以冇 point 啊。一是講 normal 是幾邊嘢？你使做把咪？Kilometrico beribu-ribu perkataan kilometrico ya pen 啊。呢啲拍叉呢，拍叉啦特別自然一點。冇 pen 下啲。係咪？你拍叉了就客家起來pen。你拍叉啦，佢係做得特別字嘅，你做得掂啲你箱裏邊嘛？哦。字有掂咯，其實。喂，佢講字嘅係一個就係 stem 要就 job。是面前呢啦。膠皮唔是嘅，膠皮是你放到啲皮囊裏邊嘅。呢隻 job 嘅嘛，我聽人講你特別字嘅時候，你特別係你隻 job 嘅嘛，呢隻 job 啊，印落去啊，時你特別字是定完照來，成日依家未過掉一票，但是呢 job 過掉一票嚟講變咗開票。啲 poster 話咧是冇可能咧，唔是講 poster 話講到啲黑餅嘅事，到啲係嘅事。啲黑餅你特別小心咯，但係你隻印過去時嚇，你做一隻垃圾下就開票嘢咯。我睇到隻人係啊 post 嗰啲，什麼嘢叫做啦？意思假如你紙一票，你俾紙攞到下定面紙落嚟，即係餅紙去多餅咧，很一票，แล้วก็係紙一拗，你別使先說紙背機啊，咪別使嗬。紙背機。哇！好咯，即係冇可買沙布嘅紙票咯。有咯，點解有人自背？字 heart shape。有人自背有300。然後係你是俾匯票咧？俾匯票咯嚇，即係唔係字 heart shape 我唔知啦。because 伊無講就講你字無水，嗰是字人裝伊無你幾貴嘛？伊是驚你做垃圾嘅票呢？這裡。然後我聽到人講未使穿地殼去，未使穿襯拖，係咪？係你有影冇影？一擺我有聽到有影有影。冇影，伊人講唔要緊嘅 actually。冇，即係嗬 ，different voting centre 加了無相嘅，所以我嘅朋友伊有去到嗰個 voting centre 有影是伊無學用無學穿 slipper 加穿 short 係難接，一般有擺嚟 voting centre 會使接咗，即係是。特別要寫 return 嘅咯，要寫 return 嘅哦。voting centre 伊無想講，policy 嘅咩？伊有 policy 嘅，是 policy 是家己人寫嘅，家己 voting centre 寫嘅啊。你話特別前邊咧學嘅 T-shirt 嘅細部，冇即係 official policy 嘛。哦，很好哦。誒，未使請 logo 嘅呀，未使請 party logo 嘅。有 logo 嘅。哇，喲，安尼何是未使？我在是未使 decor 是有影是 formal 嘅。我頂下細漢我會記是都俾 formal，特別上加差別分講。看迄個位啦，伊安咪幫刷路爾誒，特別這條我在是愛穿防乜去，別使底褲啦，了 singlet 啊，嗰是蝦米嘅？哦，做咩事啊？咩事啊？穿拖嘅咧，我伊迄個有影響到迄個 vote，安怎影響到 vote？ British law 啊？無，伊是感覺即個是 rasmi 嘅物件嚟，都知啊，即個是 official 嘅物件，所以。伊 treat 只個即個物件是你去即個 official 嘅 formal 嘅 function 嚟 JKR 啦，你去 IC 嘅。講做 passport IC 本條俾未使請啊嘛，咪講即個。Because 伊有 dress code 嘅 something like that。講做 IC 本未使啊嘛，講做 IC 本條俾請長褲去，未使請短褲去嘅。少，我特擺做 IC 是請短褲喎。official。我講正嗰邊啊。冇唔是，我到啲馬來西亞做咗咪是正地殼。SB 嗬，我去。下你講差別分講點？你看啦，sometimes 有人無關，你知啊？差別分講 SB 啊咩？我去往嘅Majlis Perbandaran 嗬，我去俾parking ticket。我講我去往 SB 嗬，我捌去往嘅Majlis Perbandaran 嗬，我只係俾 parking ticket 呢，我程序是半無可接啊。哈，即是哦。哎呦，我唔捌到，誒，maybe 我當然冇咩做 official 嘅物件，所以我冇拄到呢款嘅機會啦。我特別對面你想咪是穿衫，我其實穿長褲，你做啊 ？OK，然後佢講起係你運色嘅，運色嘅我是唔捌看過嘅運色，這是怪新嘅物件嚇，我頂到我就唔捌看過運扎里嘅，運扎里是怪新嘅我啦啥？
前面問快題線呢，把路揸，唔知揸一路計較 start 啊，我未記講，我是係時我對外爸母去選舉時，我是唔捌看過有溫家里嘅咋。I think 你嗰時有隻pengundi hantu 啦。其實有嗰時哦佢選羅茶島啦，after 有啲所以用 design 就先啲 SOP 出嚟。哦，OK，特別maybe 用白，有時講用白人嘅 IC，特別 IC 咪少少，唔是咩好？應該是講你票是對你嘅登記號碼是唔是？特別你會使去白嚟 polling station 咩？白嚟 polling station 你講你冇 register 啦，然後你冇 register 係 vote 咩？未使。然後按咗去白嚟 polling station，按咗係貼到你嘅嘅 ballot 咧。唔使。你識講我到底大條半啊，一個位。唔使哦。哦，so 伊 ballot 就係號碼呢。แล้วอีรูไลท์check against the roll แล้วอีเสียลง 嚇，你 roll 是咁樣人想咩 ？roll 唔是擺你大 era 咩？你 register 到底一個你 voting center 位？伊人有 Kamaskini is another。哦，你是講你有可能你名會出現到底無相區，你是講？我是想講我無明白咯。講話地址咯。我無明白講做咩事，伊就會我知嚇。那是講我 register for that zone A 嚟講係。That's why Singapore, that's why Malaysia, that's why Malaysia 冇Singapore整伊冇學錄換地址，就是安尼數。伊愛 prevent 人換地址了啊。Maybe 伊係咧 SPR 有伊舊地址，尋有伊新地址，伊無啊就講。伊無 centralize 嘅 registration。伊人講 purge electoral roll。對 ，because 伊無 purge 係咧 electoral roll 嚟講，伊無個 maskini 嚟講，伊會做安尼 mistake， 伊會做安尼 mistake， 你知啊？That's why 新加坡來 Malaysia 是無可能換地址，都是安尼數。特別當今嘛。應該是 centralize 了嘅，應該是特別伊唔知做咩事，有嘅人個無被換伊地址啦，我唔知。特別電視傳 news 人講應該你大地方去 vote 無你要着對咁報 vote 了嘅。伊講 tempat bermasalah 啲意思講你大嘅位。OK。So 唔知啦，so maybe 當佢嚟橋咯 ，maybe 伊嘅橋啊，你個 centralize 啊，特別做掉安尼成個。活落到嘅。你知唔知我到比較會選後，我是用成個口冊 bubble 嘅 ABCD 嘅連下呢，你直接一看啊好，好你填筆要填就做開凹嘢啊，然後要直接 Scantron 嘅 scan result 嘅。馬來西亞冇嗬，馬來西亞是用手拍嘅，係寫口冊呢。了，就係 question 咧。冇，你看到阿龍嘅 ballot 啊，伊真正加複雜嘅，即係 US 嘅 election，因為呢個每路 referendum 嘅 question 啦，whether 是講伊嚟做安尼物件，你有 support 冇 support， 對，伊只係你，比如說紅嘅嗬，伊們不但攞你們有 send 嚟伊嘅 ballot。然後伊冊有一本冊咋，伊有 send 嚟一本冊 separately。然後你使慢慢看下本冊，伊人係你查論啦、相信下面啦，伊人 vote 啊怎啦，你看到個了係 detail 嚟咋，所以伊人 voting 是真係硬嘅，特別你條 research 你要讀下啲冊。所以I vote 咧是較坎坷，特別你看咱馬來西亞但係真正 simple 呢，你是選人嚟咯。你是嗰陣時選人嘅嗬，แล้ว人伊人，你選嘅人甲你 make decision。一個舊衣啊，即係舊衣我看到。嚇，有一條舊衣喎。對 ，independent。哦。calon bebas。calon bebas，嗰陣時舊衣係calon bebas係自己經驗，舊衣係半碗咩冇傾嘅呢？你愛經 pen 啊，你愛經車啦。哦，其實名都是自己經嘅。你 party kucing， 你真係直接。財神爺。哦，財神爺。杜高蘭。有一個查某財神爺。哦。John 你去選時你咪白咪姑咯。
咪咕幫你做一下。咪咕 John，啊，嗰個就係咪叫咩一直食下便宜嘅查某咯，你煎蛋麵，啊，係咪煎得未？一直查某佢就蛋劍呢嘅咋，一其實蛋劍呢係啦，藝術嘅就差唔多啦，要30幾票啦。伊蛋劍呢係啦，伊講特朗普叫我做咩煎蛋麵嘅。咧，伊嘅 manifestos 伊講伊翕 video 去 promote 家己嘛 ，sell 家己嘛，伊是用嘢見咗一包嘅煎蛋麵去邊店嘅咋，伊個店咧去接咧煎蛋麵嘅啊。我真係有聽到，我聽到到底，我真係 ，my god！啊，嗰個之後尾每樣就是水票，攏是用人算嘅啫，用目睭嚟看。有人去做水票嘅人，阮哋我有就一朋友走去做嘛。所以是人算啦，了你咪是會估，特別咱人無接數。其實當嘛水個幫咪殺雞，我當佢水票。當佢呢個 report 佢哋講到幾 percent 嘅。我個人做 overger。搞當見個水會了個咯。巴扎啦。當今咱是馬來西亞點聲是啊，我1點過就出了。哦，差唔多。你要 report 講伊個作借伊個票是作借報了有喎。有啊，伊直接出字咯，伊係啲10來到伊 caption 直接出咯，係啦。當佢就借，成日都 interview 成點先啊？伊安排個就屬於嚟佢哋 program。所以伊你當佢就借伊個票嘅咧是就借。苦嘅，伊就 on and off 有幫咯。當佢我就當佢 screen 看唔到咯。但係人愛看嘅話，你佢 YouTube 看阿華尼嘅 live 就使咧。所以伊是教你講啊，到一個區。他叫揸一個 election 個做。係咪他叫？Astro 阿華尼他佢揸一個，你叫 last election 嘅時，伊幾咩無困啊，伊做 live 個啊，就係 Astro 嘅。伊啲報告啊，你選啊，啊叫我做，啊你 report。我覺得我接到嘅，接到嘅就係到咯。我見你冇啊，以前是冇做，以前是冇做阿華尼啦，我叫，他叫我聊我，就講伊 MVP 噶，就講他叫我，冇困啊，都看到伊邊計咩啊？誒，呢張就搞。我啱見只電視票，你嘅我再去看個安尼嘛，阿華尼。差別你講咩？because 揸一個 election 是真正刺激嘛，伊隨未了個嘛 ，because 是真 close race 就係，the last time 啦，就2018，然後佢叫阿華尼嘅有影，伊 more than 24 hours， 伊都係被坐了 live 咋，伊是 live 嘅，伊無停嘅，所以你慢慢看伊邊，伊頭毛就來就亂嘅，特別伊個still真正激啊，真正剛好了就係。馬步啊！係那十伊帶啦，伊3個2蚊做乜嘅啦？伊個 still 啲大合併啲報告新聞好了而已，該佩服伊呢。攏在巴黎國誒 voting 安怎樣？阿龍都講下韓國都講因真經攞到。韓國嘅啊，伊何路？伊好多 pre-vote 你都做，你是講 early voting，就我諗真叫做 early voting。啊，伊 early voting，我覺得伊 early voting 佢就係所在咗，伊上擺連背記電我本有嘅。跟住就出國以前嗰啲背記電我係成波起升嘅。伊 early voting 是做古以前嘅。2禮拜，我係其實2禮拜咯。OK，其實2禮拜成，伊就好多成 early voting 嘅。伊人嘅 system 講特朗普機會vote就掉咯。你咪講，哎呀，未喎，我冇 business trip 話 business 爛啦，因為以後都俾你使較早 vote，你使 vote by mail 啊，韓國。這是 by mail 是外國冇外國是叫 embassy vote 嘅。哦，嚇對，但佢都咪是講掉。你出面到底做緊啲麻煩事，你叫 embassy 都贏嘅嘛，我叫 embassy 排隊我咁暈嘛，我企喺啲邊擺爛。特別我驚講什麼就伊無夠 staff。到底 embassy 驚講無夠 staff， 做咩迄個嘢啦？actually 伊無需要或者係 staff 嘛？你唔係知 embassy 無講真係 staff 嘛？但係講你 embassy 誒無到大 city 有嘅啊！你像馬來西亞好，或者是個New York 一個我唔知是馬來西亞 consul general 是唔知
冇佢經3間嘅就佢經呢，你就話規定嘅啦啊，500-600人，1000人入面 vote 嘅時候，伊你 consulate 有冇如果10人做工呢？咪是？因為會使請我 I think 我是 feel 講會使請 temporary 嘅 staff 咯，就是講 vote 了嘅人會使去另外一個所在位去做一個換 shift 咯，換 Apple shift 嘅，伊會使去 recruit 咱嘅Malaysians 過去無上所在去做咯。因為伊面講特別 internal 嘅 staff 嘛。特別啷在我講過啊，最搞笑我到啲 New York office 我解套喂你 registration 嘅時。一直頭叫我 passport 嘅 renewal form 嘅嘛，我同你講過啊。So that means 我唔知我係8屆係你啲人嘅卡手嚟做，都看歡樂咯。因為而家上班就我拍到我嘅圖講俾 registration， 你講你寫一條批嚟，然後我講我邊度 address 俾寄嚟，講別使我都俾寄一條 official 嘅批，所以我叫 official 批咯 ，official 批一叫我 passport renewal form， 拍到我期間講你寄唔條 form 係嘛？如果再寄寫一條批嚟，所以我覺得寄寫一條批嚟，買寄架期嘅嚟時，依 registration 卡咩？有啲嗬，你識嗌你批啊？我用馬來西亞，我唔用 English 寫嘅。Untuk memastikan depa semua orang boleh faham. Depa lagi. Jangan berpura-pura. 即係啲咧賭會跳卡掉出來，跟住咁。我哋用馬來西亞嗌你批啊。所以我是唔捌選過到啲馬來西亞，我唔捌選過。我一刀會選人啦，register 未掉啊 ，give up 啊。被美國人。我咪做亂嘅人啊啦，真係做美國人。我頭一擺成功。哦呀！我頭一擺選嘢，你選做咩數定刀冇選 register 未掉？篩掉 register。哦。But the last time that time 伊人 announce 時，我想I 對錯。嗰時特別我未對錯 ，because 我 already 我驚到唔知幾禮拜都愛食。哦，唔使，到不到掉。做嘅時我係大漢嘅。我到不到了，因為是佢暫時未買到我見，未落號啊，甚至咧。所以我個嘅攞禮拜呢度食嘅咋。有時我係喲，因愛做 postal voter， 我愛去 register， 問愛再數啦，貴啲。Because 伊人別人講嘅事啊，真係亂咗，佢哋 information 啊做啊 ，mix information 冇 make clear， 冇 straightforward， 伊 misinformation 嚟啫，有嘅人講就去 embassy 啦，有嘅人講之類啦，因為就等我去查嘅咧時候，我 register 嘅時候，未 register 貴啊。Actually 啊，我同你講啦，你學到嘅 timeline 啊，是真係低呢。我當建築啦，就其實講 quite proud of 咱家己人咧就 ，because 啊，你人在講政府是被下納嘅就，而政府嘅 information 啊，你 rasmi 嘅物件被下納嘅啦，人在嘅就，所以啊，人 forever 啦，人對到呢數嘅時候，靠家己，前度嘅 Malaysian 啊，一跳出來 ，they will become the expert 嘅，伊嘅 list down 隔籬都應該做嘅物件，做 idiot 嘅物件，咁人做嘅物件，人未靠政府做嘅物件，係人嘅就。伊政府會做㗎，伊嘅 process 比如上見到看伊人，比如伊人當叫出來，你呢成日 global birthday， 前日向啊，有 global birthday， 我都奇怪，最少人講我成日冇 global birthday，伊 organize 嘅了嘅 global rules and regulation 可能係。但我 try leave 你 room 啊，就嚟啲係只水嘅 infographic。等我 leave 你 clubhouse 嗰度對嚟看咗哈。我當然就是當時咧講話成日一 delay 就慢，特別等我 try 看唔知，又對較好，我出去嗰度對嚟較好。OK， 我出去嗰度對嚟看較好，但是講我講1、2、3啷講4 ，OK， 1、2、3， 4。我哋最 delay 掉唔掉？包個彎個白白講。OK， 1、2、3， 4。OK， 較無那段啊，較無那句啊。阿龍 delay 就冇啦。我你聽到阿龍 delay， 特別我阿龍是第快講。我第快。呀，我聽到阿龍 delay。特別等陣我學嗰隻後面嘅。人講到就變個特別 over，
對，我問講就是講今仔日去選股嘅人啦。你講話伊 process 嘅親身去選嘅人嘅 process 嘅經驗，我要聽下。你安怎夾排隊，安怎去夾票，安怎去吐你家裡度你諗聽你，咁樣我要聽。就人去選有咯。嚇，第二記起來嚇，第二記起來講者。我是便嘅啦，所以我 screenshot 我 place 啊，我位啊，佢到落選嘅，之後 in case 人愛問物件時，我會個安看 show 互人看咯，寫一條紙啦，寫一條紙，然後我saluran 佢到落下面 number then 我bilangan saluran nombor， 係咩？所以我咧。saluran means 你是伊個房間啊，選股嘅位所在。投票嘅選嘅位啦，就是一個房間啊，你看咯。然後入去咧，就是你寫便了，你就是直接去伊個 saluran 位啊，伊個房間位啊，你去排隊咯。然後當時人會叫你咯，來Marie來啊，伊頭一道咧，伊就是你可以係一張紙，加你會登記咯。呢就係 registration 嘅counter嚟啦，係。對，所以伊是學堂嘛，伊是一個啥學堂嘛是有一班你看你有一個位嘅嘛一班，所以你直接去咧，你就可以。你嘅登記，加你嘅迄個紙咯，可以看了，伊嘛check咯。你紙是安怎有嘅咧？迄個紙？伊紙是你家己寫起來，還是你去你也未入去你沙羅蘭嘅時啊？伊個有外口有一個搭一餅啦，搭餅互你check吼，你是下面沙羅蘭下面你可以登記。可以登記 check 下，你嘅沙羅蘭是蝦米，你 number 是蝦米，所以寫起來係大邊寫起來咯。咁你舉迄個一張紙，你去迄個位，你房間位，你排隊，然後伊叫你嘅時，你就可以迄一張紙可以看，可以看啦。真係我 pause，我小寶貝做咩事係你紙，你個要做拿刀嘅呢？你就要 proof。你特別 proof 講你是去迄個沙羅蘭嘅人啊，特別去夾票，要你票嘅人冇你迄個 information。特別是伊愛 make sure 是伊你講你家己 print 佢會使咧，安怎呢？你安怎家己 print？家己 print 佢本會使你是講你 phone 有一個 app 啊，用 SERM 嘅 app 啊。I see，所以這是新嘅物件啦，你使 print。你睇 screenshot 喺個 phone 還是特別印出來？會使印出來本會 screenshot 可以看本會。我係，所以我可以看到人選股嘅時，有一條白白，一條成個單，可能是一條單咧。佢咧就是人去一間嘛，佢咧一直喺邊，佢咧沙羅蘭嘅位 before 你接嘅時，去 verify 講你是即個沙羅蘭是對，你對嘅。然後你家己喺度做一個去嚟 vote 對。對。OK。所以到後邊啊，你咪可以看，伊 number bilangan 是你嘅迄個人，幾若百千嘅人register 嘅啦，所以一個一本冊你看咯。所以看啊，伊就講伊登記嘅名咯，登記嘅號碼啦。235 muka surat 50 kaki. Ni lah. Tahu? Ni kan halu okey betul. I mui another kelak lah, balik kelak. Uji le kan lang. So ilang kuat miao. 所以特別攞人 confirm verify 講你嘅 registration 有你名，然後讓攞人特別 cancel 去啊。意思有咩話一條款啊？嗱，講到我哋貼你 ballot 啦。所以你收了 IC， 然後一去看你check你手啊，你攞手啊，可以看咯。
後整後尾，完了 OK 無迄個影係墨啊，OK ini jadi tangan kiri celup dalam. Celup dalam ya, mas celup dalam lo. Celup dalam ya, kaki lại gì à? Linh mà là chú gì này à? Mà kaki lại sẽ có mai hỏi ít là. Rồi còn có i tập lê mía i bề lão ấy con. Oh, i bề tỉa. i bề tỉa. Em mới lúc查到其實伊裡面是英來，是 sponge 來，是啥個意思啊？and sponge。所以你成日當掉是當掉 sponge，伊唔是貴嘅 liquid 嘅，然後貴幾後就 dip 入去啦。唔是，伊是一個 sponge 嚟。OK。你特別 avoid body lotion 嘅，你會掉嘅，但是你 body lotion 你會掉。我冇 try 過。然後伊無上講啷個 rule 係咪叫咱手袂使係 lotion 嘅咪喎？還是伊照印？就而家要冇習慣啦。OK， 所以你插入去嗰時，你驚啲特別甲你講未啲嘅，特別你袂使限時去搞啲物件啦，你會等打者啦嚇。啊，袂使。啊，對。你攞是換得一個家裡，多邊還是加邊，還是冇要緊嘅？多邊半嘅，加邊半嘅看你 dominant hand 啊，我你想銀邊啊，銀邊是多手嘅。乜用同隻手，所以你打嘛自己就呢句實用啊。阿咪你帶，另外用另外自己手嚟覆啦，嚟拍叉。OK。你 because 係拍叉嘛，所以你抓一條抓嗬，你 ballot 啊，你 ballot 一時搞到折平了，貼了，แล้ว折平了，一河路。哦。แล้วลูกยากี係你 boot 佢咯。慢慢開一路慢慢看咯，ไอ้酸ตัว嘢แล้วรู้ว่ากุยหลังก็ชอบเป็นอุจิแปลเนี่ยมั้งรู้กุยแกะจะได้ปังเก่งอุน้อยเอ้บ่ว่าว่าสิ講伊 ballot 裡面是隔了人想啊，是唔想？你考慮酷嘅嘛嚇？啊對，考慮酷咧，所以講你有這邊就酸กุยหลัง，แล้วรู้ว่ากุยหลัง阿龍รู้กุย咧，但係你考翻看 ballot， 我落嚟，你รู้ว่าลองรู้กี่？哦，試嘢呢 ，OK， 我有試，講咯，แล้ว下叉了，落去，你識經一嚟呢啦嚇，落你裡面經一嚟，有，就寫經一嚟呢啦。Oh my god，so simple！Oh my god！我諗你只頭個天，都特人啊，of course because Y circle 啦。特人講下，你經一嚟就對啦，咁啦經一嚟冇關就最孬經一嚟就對啦。OK 了，勁當咪勁冷嗰種。哦，了，冇關係你當派出嚟就係神巴好啊，經係你當就對啦。誒，外賣都講嘢好潮，而家免見你跟 even 係你當出嚟就係老狗，食老狗酸啊，滿是酸係你老狗。我覺得佢要發叻一隻啊！แล้วBotanical Garden what the fuck แล้วโอเคแล้วลูกเก่งแล้วเด็กกี่แล้วลูกเก่งแล้ว拍叉แล้วลูกไปตั้งนี่อิงตาเมนไม่อี是普通嘅病嚟บอล病所以ลูก拍叉แล้วลูกจิต對啊ลูก就所以成之後ลูก所以以為你有 memory 啦ลูก唔使講自己亂字可能啦所以之後你去教嘅時，你開起來，拍叉冚對起，แล้วตัวแห่ง壓啊。有，你去壓啊，壓走。แล้วOK interesting 我是會講到 TV 講嘅嚇，我係到底我係 polling station 啊，我叫 polling station 啊，沙羅蘭就是 polling station， 我係 polling station。有兩個辦法，好你選嘅，一個就是夾抓嘅，一個就是 electronic 嘅。所以我 process 會跟你差唔多像，我就是夾掉我嘅 driver's license 咯，有你去到 registration 嘅時，伊就 check 你 driver's license，
考慮 driver license 你 check 考慮 information 對唔對，你名地址係咪對唔對咧？是你簽名 ，after 你簽名過啊，你伊度講伊度學 install 嘅單係嘛？伊度就係 barcode 嘅，我度寄嘅 barcode 去 ballot 嘅station 嘅，去 ballot station 我學人佢哋因為話你愛 electronic，還是你愛 paper， 還是愛 electronic， 你個去較落一陣。所以那是愛 paper， 我看我是普通是屬個愛 vote electronic 嘅 ，because 我只 stress on 是你叫我刷你耳孔啊，我刷無焦啊煩惱，刷上濟我驚出痕啊煩惱，有驚刷上千呢個未 scan 掉啊煩惱，所以我做 electronic 我較用啊，特別 electronic 往時只招呢，我 polling station 上 electronic 嘛上 non machine 啊 sign machine 啊，一隻字人我就等隻股我就摕 paper 嚟攞抓咯，抓票。佢佢嘅摕抓票因那時候一刀我選抓票嘛，以後你一條抓票，你可以喺就單一 scan， 然後一寫一個 number 上面到底我嘅票嘅嘢，伊無我嘅名啦，特別寫一個 number 到底一 scan 咧寫一個 number， 然後我係一條票，我寄啲票去到底嘅，喺往時即刻就到啲 church 啊，到啲咩 community center 會選嘅嘛。然後你寄 pencil 咧，你咪是刷一看一成個 code check， 一個 multiple choice， 一個 ABC 後度經嘅嘛，所以經刷個了，我到經嘅時候，我看到一個人，伊唔知是伊被曉讀冊，被曉讀字還是伊看唔到，我唔知啊。伊有個一個報我個曉啲讀可以 question 嘅，了每一塊下面還是伊家伊提伊填咩？伊票誒，然後做好了，抓嘅本好 ，electronic 嘅本好，還是看到我講 electronic 個冇咪先，伊抓都填好啦，咪是去伊嘅迄個伊一個 box polling box， 特別 polling box 伊是一個 scanner 嚟，成個人扣出來嘅 scantron 嚟，可能scan 入去，你下入去，伊就 scan 入去，伊 result 就 tabulate 嘅是。So 呢度如果夾伊嘅夾，所以你票了咧，後頭就 sticker I voted， 你 sticker 咧搭啲先關頭嘅，你話就係咁。แล้ว佢無咧是做 electronic 咧 ，electronic 嘅 voting 嘅時呢，伊是你夾你經嘅好，你話你訂 digitally 訂咧經，when 你經好 confirm 你 vote 嘅時，你 confirm 嘅時啊，伊兩邊有一條。一下就嚟 receipt 你看等嘅白抓嚇，一個印到啲下邊嘅了，所以你使 check 咯，即係住 vote yes no 啊，是係咩住 vote 住一出嚟到啲咩，所以這是叫做 paper trail 咯，因為你 vote electronically 嚇，你 electronic 係講冇嘅啦嚇，要就 paper trail， 你使到對去 check 看你印出來抓是選好住人嘅，成個 backup system 啊，แล้ว你看咯，แล้ว electronic 就較用 tabulate 咯。伊個 vote 就用嘅嘛，你免佢 scan 過嘛，一頭 already scan 了在伊個 information 嗰就 tabulate， 但是講伊有 question 條無詳細，即係講話伊個 ballot 上伊個 vote 上我來講，人講我驚我隻頭算唔掉啊，啥物，你使叫 recount 時，你使到對去伊個抓去 verify 咯，看到住 vote 是掉唔掉嘅，特別我 vote 頭一道 vote 嘅時候。我是怪久嘛，我是到這邊我是第二道奧巴馬嘅時候 vote， 我未記幾年啊，是2018，I think 2018是2008啦，奧巴馬2008嚇，所以2008嘅時我 vote， 冇啦，我2012嗰時 citizen， 所以 that means 是4 years later 是2012哈。對 yes 我 election second 對嚇，我所以我經驗嘅時候我係到 vote 是 vote elect paper 嘅是，冇already有啊特別我冇咩驚 because 有人聽到你就新嘅 equipment 就人講你唔通用伊啊，其實講用做下手係咪物件都冇物件 vote， 一當然有 paper trail 啦，是往加 at least 較相信啦冇啊。所以你看到特別，我 feel 到成日 complicated 咯，到 US 比較 Malaysia 嘅 voting 咯。because US 伊較濟物件，伊較複雜嘅物件，伊每都濟物件，伊 question 滿濟樣先，你 referendum 啊，係咪嘅了？龍你一個呢就係幾哪哩？
啊，侬韓國你知哦，伊個安怎伊個ballot 安怎？你捌看過哦？我唔捌學過。你捌像阿朋友咧，你捌未學樣？我伊無可能看嘛，即物件。唔是，你成日在講個伊是怎誒？是成個人可能拍假噶，還是 electronic 噶，還是甜白波噶？抓不是拍假。哦，抓。嗯，是啊，阿龍啊，我去幫曬喎。我是咪講一句話，我真係就嚇，你去幫曬我啊？唔是我是講把那本幫曬下啦。你係聽餅哦。我聽咗啦。你聽餅啦，你啦，伊會唱嘅。你講下你無上無頂，白日咪無上無頂，我同佢幫曬。何龍一人講了，你特別我在美國嘅嗬，美國嘅是，伊是安怎講？伊是講錄樣經即個 president 嘅事啊，經 president 是唔是講伊唔是講我經下面嘅喎，是唔是？係啊，呢度是伊唔是安尼 straightforward 咁無，伊阮經了嗬，本是有另外一班嘅人經。唔是講近人，我知，我明嘅 question。嗰有一半經過嘛。The first thing 是伊條背party性 ，let's say Democrat，伊 let's say 有10個講我愛做 president，所以伊條去 primary 啊 ，primary 是primary 是 within the party 嘅人，伊 members vote 嘅，伊人去選就最人 favorite 啦 ，whatever。特別你要 I think 你要 be a registered party a member 嘅 vote 嘅，所以去到去一個 negeri， 你去下個 negeri， แล้ว伊就掉啦，伊至少是就最擺到咯。你是 at some point 啦嚇，你就 vote 就這啊嚇，下個無呢 popular 嘅人啊，伊就掉無鐳啊，伊無鐳啊，伊就被 continue on the race 嘅。即係美國嘅是咁樣，你無鐳啊，你無人 support 你啊。你袂使到 continue 你嘅 campaign 嘅咋，如果是伊去搭嚟 negeri 啊，伊就用鐳，伊就請 bus 啦，伊就伊嘅人個了愛來啦，來 support 伊啊，伊愛去做啦嘛，後面個了是就用鐳嘅咋，伊愛 advertise 啊，是講伊去下嚟 negeri 嘅時，伊愛做廣告大 TV 位啊，冇是用鐳幾廿million嘅咋，所以伊拍廣告後面個了，伊 campaign 就對啊，就有 at least。berjuta-juta 嘅鐳，你無啊咧鐳咧曉 ，means 你無大嘅人 back 你啊 ，means 有鐳人 back 你，還是你真正濟 supporter，以後你一個安尼啊，你無下咧啊，你袂使掉啊 survive。比如說，即個美國誒，伊個國家是真正大，美國誒國家內邊咧，伊個 population 是30 million， 啊無300 million 人。哇！300 million 人啊，let's say 一半會 vote 啦 ，let's say 一半要100 million。你想下，你愛 reach 安尼濟人啊，你就拍廣告 ，social media 就拍廣告 ，means 你有條 social media 嘅 team，然後你個就有迄個 TV advertising 嘅 team，你就迄個 paper 嘅 print 嘅 team，然後個就人去下你嘅 bendera 個了啦，下你嘅banner 啦。搭嚟褲，搭嚟刀，搭嚟做有鐳嘅位個了，你就有人就對啊。你無鐳啊，你袂使掉做安尼物件。所以你就點樣 campaign 講叫人 donate 互你，你知？even 下個人學一塊6塊咧啊，滿是好貴無。有時我搭人講好鐳啦，會使 donate 啦。會 donate 嘅，特別是講你無下個 support 啊。你袂使掉個 continue， because 伊搭行個了，你愛去倒落個了，伊 hotel， 你袂是個咧買 hotel 互你家己大呢，你個就你嘅 staff 啊，你嘅 staff 講係你 manage 係你 campaign 嘅人個了，你就可以人大嘛，所以你無鐳是袂使掉嘅，所以 US 係呢，你無鐳是袂使掉嘅。因為有搭餅唱歌跳舞嘅哦。咱人馬來西亞有嘛？古日本有嘅咋？冇。你哋唱古代啊？古代，咪古日古代嗰啲嗰種，因為你 van 啊，我覺得因為你 van 綁到到樣小英，然後有隻查某啲邊，你做 K-pop 嘅舞嗰啲啊。
真好料呀！那有你是幫老瓜。台灣的是跳中跟團會咯，跳布單會咯。嚇，佢上嗰你韓國本想一跳老。台灣跳布單細細做緊咧。係咯，我有賭佢就到時有特別冇安尼響啦，伊人啊，continue，伊人嘅。哦，你 already 講嘢啊，我 already stop 嘢啊。哦，sorry，即係 like 一隻解啊，我唔知啲事最係講，我講伊人有做安尼食家嚟，是講有一個 celebrity 啦，像怪人做戲人 support 一個 candidate 一個茶論，加一個 party 嘅，伊人 maybe 會做淡薄 performance 安尼咯，但係冇食家嚟台灣嘅安尼像係 strip ball 嘅冇啊，伊是食家嚟 let's say 一個 celeb。有出名嘅人 support 伊人嚇，伊人嚟甲伊人講嚟甲伊人 fundraising 啦，叫人 derma 互伊人啦，安尼物件咯。古瑞真小事啊，嗰種，because 我比較節目呀，樣是一頂 event 件啊，你 event 件 of course 是假貴啦 ，event 件頭行嘅啦，後尾冇物件，所以幫佢哋隻大電視機，係啦，幫佢哋 candidate 咯，佢哋候選人咧，伊就會叫人賣。特別直接講咯，直接講，係咧，你 event 直接寫咯，寫佢哋 neighborhood 咯，係咧，有人行咯，有人過街咯，有人走去買物件，冇人管人嘅咯，咁咪，所以我係酷呢邊啊，一規定車落入來 neighborhood 行時啊，但係人就是 mind their own business，係冇人管人嘅，所以，咁直接講啦，講為咗這個小區啦，你咪拍片啊，我做到未嘢要歸後咧，我就安怎。係啦，我都會有時當時用選美嘢嘅時候，數嘅美嘢，係咧就叫尾就叫一壇咗，一壇只叫壇咧，伊度即個 restaurant，佢幾間 restaurant 就我一兩隻物件係咗，誒伊度即嚟咧講我行咧，講就要倒伊一票，然後邊頭就講我外國人啊，我唔要緊感謝你姐姐啦，行走去，咁一壇後尾一壇咯，係叫，呢個快人倒就就安哥咧，好笑。有四款啊，就隨意名。有四款。你冇解講下啫。我冇解講下。凱莉接來啊，凱莉，特別一個。這間是凱莉車。凱莉車是住。你大啲。哦，古冇凱莉啊。抹掉埋嚟。係咯。凱莉上次嚟聽嘅，凱莉上次嚟聽咱講話嘅。那個一刀無定刀，安尼哦，咱人咁尷尬啊。特別咱有runner，咱有在前面，咱未靠國家做啊，咱特別靠家己嘅，咱 runner 嘛是 runner，嗰陣是用家己點聲，家己嚟做這個物件，互人了嘅。of course，較濟是用crowdfund用嘅背幾段啦，這個本是應該嘅，然後響背就是嘅廿票就等於。但係我問別講你票啲 KL 咧，係你 KL 嘅古人呢？啲 KL 會更對別人可能佢就好料嘅啫。樣笑嗰時咧，對於別人可能曳咁打嘅，好穩掂。我唔知講我票換一隻是唔是？借車、借飛機、借專門嚟對人嚟講，係咧。哦，是咯。嗱，如果有在店，如果方便嘅話啦，我咪是希望講家己背段日本較爽嘛時候。你留住嗰度，冇咧就是去 embassy 是幾好嘅咯，我 feel 你啲 embassy 做是，我 feel 就是幾 make sense 嘅咯。冇你 embassy 嚟做物件咧，但是我唔知講你 embassy 人特啲人 Apple 4點半工是做物嘢，啲嚟邊做物件咧，我其實會做嚟邊嘅工咧。是咯，特別 embassy 勤考 ，because embassy 伊 office 真係細呢，伊唔知啊，有陣時會。embassy 都使啊，大 city 個 embassy 啊，係咧有路嘅有人都未在了企穩啊 embassy，就講話人 Canada embassy 就到咯，而且冇面是咪 embassy 係是 consulate general 呢，一個是到 Vancouver，一個是到Toronto。embassy 其實是你嘅，但係你講啲 embassy 其實係你嘅 ，embassy 特別是啲 capital city 嘅。對。嗰啲本是 embassy 是政府嘅。But then 滿是未爆嘅了，伊未爆嘅了滿啦，就講到一隻做咯，跟住做到 embassy 冇地。奇怪嘅，太硬嘅數年係
無人迄個人就去 Anyway，嘛，是講你講，無你講人就背去迄邊，你知啊？明白？我天天看了捌了聲。你好似係 online 嚟咯，你好似係 online 嘅，因為係了，現在 highly secure 嘅 website 啦，都特別 online，係咯特別你即講你特別 online 協你條小影見到 IC 協小影嘅，你講什麼個資料，係咯，伊 approve 了佢後，你就訂，係咯 send，安尼款嘅啊，你好似係呢 online，但係日本是 online 咯，我 friend 同我講，我同我 friend 講嘛，我日本嘅朋友，伊講嚇，我覺得 online 嘅。我覺得是 computerized 嘅咯，而家誒，安怎人哋麻煩呢 ？online 是最好嘅咯，你是到用 handphone 本嚟使嚟投票嘅啊，最好是人哋講啊。無關你哋世界都一個所在。但問題是冇你先未去咁，所以我哋贏啦。你就我覺得人嘅票嗰時，哇97%咁有什麼嘢啊？係咯，選票本面是條點樣選嘛？一直 computer 選出來就係咧嘛。我講嗰啲票啊，我點正就選出來㗎啦咯。面兩個就去開人啊，係啦，個面講 cross 你 line 就都滴掉就是有，滴冇掉就是冇，一直滴住你嗱 send 誒呢，你影成呢，嗱人 utopia 時候，嗱人 ideal world，嚟拍生出嚟係冇 ideal 嘅。哎呀，我 feel 見咩嗬 ？actually 啊，馬來西亞本是 PH 本是。白咯，歹勢，依個 PN 拍袂到咯，拍袂到咯。我看到樣嘅 result 啊，白鹿嗰邊冇節目嘛，我人，哇，白鹿嗰邊，你家住，你唔成日當冇清醒咩？嗰邊 merge 個咩 ？PH 冇可能個 PN merge 啦。後面個後面 merge 都唔知個白鹿。後面咱是特啊，咱算估啊，咱是單調可能 betray 呢，但你算估啦，冇事，你算一句後，你單調，你家住注意，好啦，安啊。嗰時單調樣 betray 人嘅，我都咁唔知後面加後面乜。我覺得我知道是懷疑。特別我後面去 BN 知道就慘咗咯。有特別有 BN 2.0嘛 ，BN 嘛 ，BN 就是 BN 2.0係嘛 ？BN 嘛啊，伊2.0特別 OK 啦，我當面是總之做嘢啦，都人後面就對。我覺得講冇用嘅，我覺得馬來西亞是冇用嘅。你就是講學向佢辦起來，我哋講東西 already 你 pass 到 already 起來過嚟招嘢去啊。所以當佢嘅大陣，佢哋就會成罐嘅咯，停嘅罐，成夠卡包掉啲卡咯，包個料嘅嚇。แล้ว有可能是未使用電腦嚇。唔係講安尼款無啦，我朋友養大格蘭丹嘅，แล้วถึง講就無安尼款，養大迄邊嘅人就垃圾無面本啦。你看下面係咪嘅啫？你看你格蘭丹那邊來嘅人都冇乜問啦。因為有時你煎蛋麵啊，一部都30幾票，我覺得幾好笑嘅。你就煎蛋麵是最主嘛？你就係actually你講嘅物嘢。我知，我聽到人講樣叫咩劍嘅。我哋好啲市裏面上嚟講，嗰有30幾票，伊唔是講好料本嘅就。呢個有30幾票。你講啊，那是我去係我名，互人選啊。那是講我是美國人啊，那是我唔是美國人啊。如果邊你學揀選就幾票？你邊你學揀啊？我非得你嚟選就只，because as long as 你出來啊，你講嘅物件是有道理啊，你唔是三八嘅啊，唔是起小見嘅啊，我非得你會贏就隻票咯。你會唔會你對住本啊？係啦，對啦，特別，我是講 purely count purely 是完全是算 popularity 嚟啦。你可能在話嘛，23票咯。我係選到幾票？23咯。係你招咩？但我看到見咧，Clubhouse 上面有幾人，Clubhouse 就17人嘛，插溜。咁邊個唔是 Clubhouse 特人咁樣選我啊？你哋嗰啲give up嚟咯，係咪？會票嘅係。我人哋講咩？冇啊！嗰日你 Clubhouse member 咪就唔使請幾人咧，有咁咩得？
Clubhouse member 啊所以咪啲，club member 前幾年咪900幾點，我覺得是灰票嘅，就咁運賣酸嘅就假牌啊，就是有啲衰啊。係咯，當今是啊，咱 already 是在講嚇，俾個報告就係 result 啫。啊，我睇到 result，呢叫 site，呢叫你做完嘅 Astro 那話你打啦，叫一整頭都是叫講嘅。得咯，我看。呢個係客家上面係嚟啊！阿呢 YouTube 嗰啲咧，阿呢 YouTube 同你第一啲叫做冷鬆嘅，特別依記個獨立嘅時候，我嗰時候會第一掟出嚟嘅。哎呀，你真係衰！你佢係咪 YouTube 啊？佢 YouTube 啊？佢阿瓦尼 AWANI 阿瓦尼，仲未做 ad 嚟，你冇用 Premium 咩？我成個都係你胡女都冇用 Premium。哇！胡女住人講，話胡女啊？Hello， YouTube 都冇用 Premium 咩啊？冇。8塊，一個冇10塊、12塊、15塊一個字了。因為我當初嘅咧，我 office 人嘅咧本事就因為我講話，啱啲都冇講過咩，講冇人 premium 咩講，哎呦你個好嘢你啊！我講係咪好嘢？一個字10塊美金嘢都做，你但係咪講貴啊？嚇，你冇看 YouTube 啊？最貴呢一個字10塊，少狂啊，未必少狂。我有想喎，一個字幾塊？10塊12塊嘅，你真係12塊係啊！一個字冇得12塊嘅呢，所以我冇好12塊咧。誒，我冇講貴喎，講12塊啫。係咯，往時就冇啦。係咯，我當時算話啦，講學，特別都冇未記咗往時啲要啲你拍廣告嘅公司嚟做。往時台灣嗰啲拍廣告嘅做，係咯，往嘅 staff 是用 premium 買掛廣告嘅做。但係呢隻款係咩意思啊？佢隻款就是講贏啦。都是條款。誒邊啊？你格魯斯巴利門啊？就是叫我嚇。啊，格魯斯巴利門冇一直俾貴起嚟，一直俾貴起嚟好似條款。一直俾貴起條款咯，一貴起條款就是做 president 啊？係咪做president to form a new government？其實 form a new government 咧，因為是人經就做 prime minister 吧對。對，所以當然是冇一個人是會貴嘅咋。冇一個會貴嘅就做法，所以當然樣 the only choice 就是第一關呢一個一出來咧，佢後一吹另外一個人講白白 form 一個 new government 咯。because 你 form new government 嘅話，你學你就特別貴一條線咯。所以就是講未貴喺一條線嚟講，你就你第兩下你即係三四個人出，你會出嚟個兩萬能驗，喺你出嚟個兩你可當然可能困難你，你話一個硬食嘅就是。即係當諗，你人講好嘅啦。硬嘅啦，係咧個嚟個藍嘅咯，藍嘅 actually 係 BN 2.0 嚟。人講當然冇一個是 form independently form 一個呢個叫咩啊？所以話冇一個嘅咋，所以那是有腦嚟裏面咧，整個硬嘅樹啦，藍嘅第一關第一等嘅時候一起來嘅話咧，你本是未 form 呢個 government 就一定要吹落白格咗就。OK， 佢呢叫做咩啊？呢叫做咩啊？行巴利門。當佢咩 result 就做1%，一塊 charismatic 就叫 host 啊！一講就係物件啦，一啲樣嘅好嚟，樣嘅你 office 入邊見啦，一直 steady 咗，我看佢咩啊？伊嘅 control 樣講嘅 information 咧，伊講到一直 steady 一攰嚟辦啊！我再一個隻小人咧，我看佢，我隻小人特別二隻個大粒人啦。我成日未當佢一吉他大粒嗰時，所以嗰時冇一隻人頭，一隻好看，一隻快生個you know 淡斑啊，tapi bu awak ni lalu besar lah dia panggil tahi apa ni? Tai lalat. Tai lalat. Ya, tahi lalat. Tahi lalat ada. 你家己講係咪 no more 劈劈係咩意思？Because 當晚我是 YouTube problem 嘛，然後等 reset 一隻 OK。哦，係你先啊，係咪劈劈咯？好了咯，一行佢嚟 office 行去行路啦。伊講話計 steady 計 natural 呢啲 camera 頭整，搞 host， 伊真係搞 host 咯，一啲啲伊個真係 steady 冇伊標證，都講你冇緊張嗰隻，一啲啲有線嘅 velvet cap 出嚟嘛。OK， so 人嘅 vote 是出咗幾？等我看，問題
同意。Tapi actually 就少人 vote 呢，就係馬來西亞。你在就我哋面只少，伊在就percent report 咯。我未記，咱 country 是32 million 嘛，แล้ว伊唔知有幾 percent 啊？見名算落隻電話出嚟啦，我都冇注意到，冇看到只後邊講算到幾點出嚟咧啊！真正少啊！今年成是我3-4點聽到，巴魯是50%人去揾啊。50% 係好嘅咋，50% 半好數咯咋。咁係40%你嗰時80個咯，你嗰時80%咯。對。嘛，差別香港貴。特別是較早咯，應該是較早咯。SBR yang 報交嘅4點呢，yang update 到4點呢，所以4點嘅時咧已經70%嘅人出嚟 vote 了。So 特別因為今年人嘅 voting 嘅人較濟嘛 ，because automatic registration 咧個18嘛，少年so 古早嘅 GE14 嗬 ，total 出嚟人出嚟 vote 是12 million， 到算價了啦。今年咧到嘅4點咧已經14 million 出嚟 vote 了，特別是70%。所以特別啷知唔知伊 report 嘅啦，伊 report 嘅 result 接起咧是就10% 出嚟啊 ，counted vote。真正這樣咯，應該差不多愛算了了吧咯。哦，差唔多算了啦。誒，那冇估車啊！你個路線呢？春高你個路線呢？哦，個春高嘅人啦，但係是你裏面春高嘅人啦。但是講係你當然是 BN 加 BH lead 啦，所以第一關嘅能力還是加了人家幫，就So far 是 BH leading single 74 versus 63啊。That means 特別我就一特麼，你講係嗰人冇人 hit 係你 majority，咪是一個做咩啊？都得 majority 都得。Campuran 咯，Campuran 咯。或者香港你問你按照 next step 是按照。Campuran 就是講 form 隻 alliance government。最 negotiate the top two 還是個了。So 哦 top one。地姐嘛，harapan會使係參住最藝術家。哦，你知 harapan 是 top one 嘅話啦。Let's say harapan top one 嚟講，伊對使經。到時你呢度俾安怎嘅再講？你講經是你咗，伊係經攞晒你咗。你即講，我就是調啲麥個 PM 做朋友，我係經係你歸納你 sit 你嘅私你。呢度俾呢個大概是咩？呢大概是俾 hit 夠，係一對算 number 啊，俾隨嘟得啦。會111。話你學呢個做咗係邊個？simple majority 攞都本嚟食嘅都就。我估講咩122。呢種 game 是 total seat 是222嘛？對，at least 過一半。simple majority 所以特別是講 BH 擺第人聽經了就擺第二嘅，因為是伊吹掉把 regulation 一解起嚟，哦，但係你最本嗬。因最本可會使，你是因會吹掉人加起來超過明白啊。所以真正有可能是成個講，但是講2.1.0加2.0做隻 join 起來，以舊人嚟講，根本是做 government 就對啊。對。特別係做 unstable 嘅 country。因 behind the scene 同佢做住啲講嘅電話咯。哦，諗唔制咯。negotiation，特別係亂咯，是講 let's say 啦嚇，harapan 也地姐啊，特別咧 government form 起來是係你地妹歸哪裡嚇，都係亂歸嘅 country，because 也地姐應該是做的government 咧，做嘅應該是 government 係是講依是 the last say 咯。 at least to represent。嚇，對 ，at least representation 啊，特別亂就係 country 嘅 stable 就係，是講啊你而家地這個冇做㗎，特別樣愛會使啦，特別是為咗 stability 樣較少，唔係講成個 ignore majority of the country 啦，成日講啊。
對嚇。所以但是有賣稅款冇會使嘅啦，只講能亂嘅啦。特別就稅嚇，定制界就是一番咯。actually 定制界就是一番咯。定制界嘅 BM party 是贏較少過另外一個 party 嘅 in the regulation 入邊。哦。BN1 version 1 baca sasapui ni kerusi ni. BN tapi benda si BN 是 BN 1.0，咱人一日來幾十年嘅 BN， 伊有 BN 2.0嘛 ，PN 就是 BN 2.0嚟嘛。對啦，伊是 2.0 咯，對啦。伊特別有一個物件，咱前面咱無講到，就是講啊，咱人話一個220個交易啦，222項啦，伊每一個交易嘅人數是無相嘅，嗰種。嗰啲票數是無相嘅啫，伊唔是講220個交易啦。如果你是500千嘅人經濟交易，你是20千經濟交易。我真正無公平嘅咯，伊有嘅人你可以排個伊去一個迄個所在，迄個所在是有。伊唔是對 population 啊，是對大家啊，伊畫迄條線嘅時候，伊畫咧線咧，即個伊規個區間，佢咧是50千人啊，伊特別去persuade 50千人，有咧啊。伊去迄個金邦，無如40啊，無如或者200人嚟咗，伊200人嘅票就應搞掂嘢嘛，係啦，伊去對500千嘅人嚟咗。所以有les precinct 卡，有les precinct 嘅 vote 卡 valuable 過把les precinct 嘅 vote 啦，是講。Exactly，對，成個 US 嘅票啊，伊是隨交易，你嗰啲 popular vote 別贏，你就贏交易。所以有嘅人真係好嘅candidate啊，有人真係有為人民做工嘅人啊，但問題是伊條排期係一種啊幾十千人嘅 city 咯，啊咧伊就驚啦，安尼算係伊快未過嘛，啊伊就算係啊嘛，咧佢哋無路用嘅啊，樣排期一個咁崩驚嘅咧，你識500人呢？伊500人一直俾一樣嘅事呢，你 even 特街口，你去 visit 去 process 樣啊，你本做會夠嗎？500人嚟嘛？其實講就是無公平咯，即係一出來一樣嘅交易嘅咧，有隻係 CD 啊，你冇聽過伊名啊，呢種。就是 Calvin Khoo 啊。八條。哦，8條，快啲，8條。當啲個考試。OK。嗱，你話冇估啊，咁伊唔知咯 ，PN71 嗰種，係啦 ，PH 冇到74，做啥會嘅嗰種，啥條交易呢兩件。哇！當時特別by the time 當聽到一個 podcast 是110啦，就是咱110是講已經在上面啊，已經可能啊，已經在是就是人做政府。你 already 冇咪你寫啦那時候。嚇！你是 Berita terkini hiburan sensasi 嘅啫。這是 podcast 是靠我聽。變咗咪你先變咗成你國家戲嗰度。呀，我覺得 edit，我哋想到話 edit，我就心情都冇好咯。我想到話 edit，你別晒你講嘅。你就係我都講安尼啊，點知啦？我冇掉 COVID 啊，變掉 COVID 啊，你問講嘅你話。佢哋即係馬來西亞冇戲啊，你。馬來西亞變成你國家戲嗰度。問講嚟啫。伊是伊唔知是 West Malaysia 嘅 East Malaysia 嘅啫，伊是變成你，或者講咱人嘅 Northern Malaysia 嘅 Southern Malaysia 分一半啊。問你啊，冇上面咯，一個叫做沙巴人沙拉瓦嘛，一是叫做沙拉巴，New Country 沙拉巴。新加坡咧，新加坡選舉因為咱有內線嘅新加坡公平嘅嘛，咱本來學嘅那咩 group 嘅，所以再看咱新加坡嘅選舉是安怎，跟馬來西亞方面無相。無選過個。特別你知嘅咧，講真，你較識。特別我知嘅咧是樣正嚴嘅。所以這邊嗬，你若是無選唔到嗬，你都永遠無通選嘅。哦，所以你是 lose 無 vote 嚟講 lose right to vote。對，所以你無選到，你都永遠無通選嘅。所以樣是安尼嘅。你就當就未選嗰年啦，一百路選年啦。啊，百路選嘅。也其實我暑假咧，我暑假咧。特別當選舉新加坡是選舉有 holiday 啊，好多時候嚟做到較方便去選。
我唔知喎，講真我有嘢事唔知。哦，你會知道？亞洲冇啲好。會知道特別去看會知道。這邊嘅選股，人家只係贏咧，冇亂又冇係咪樣？我看樣攞喺度選好了，反正。因為冇咪係 opposition 咗。because 我邊人家 intellectual 嘛，不像。maybe 新加坡嘅政府只嚴嘅事，你講話唔對，頭個都縮起啊，所以變做講過唔加79 versus 70。拉冷嘅。79。當然80 versus 70。80是 PH 啊？對。從呢就3票呢，就3嚟個路線，好勢啦。個村3嚟啦。特別，你覺得 BH 有影會贏咩？咱唔是講贏嘅，是講談地最票嘅，就是講談地最票。當然是博白，人博白。Because 我覺得講，嚟講咧，等陣我8條講就成，8條講就。baru kong ni kong PH nya si baru if according baru number bolang nya nè. So at the end of the day cái si to be kalang hợp chọc rồi. So to be merge rồi. So khoa lo if lu nya cho chế loแล้วlu ya le si le join này cái nào. Join lo ha. So if lu su ka chế de tu be ya to le sa BNPH han BN กับ BN join because 對 seat 都冇夠嘛，都冇發嘅。當今 BN กับ BN 嘅 number join 起來會夠220哦。特別 BN กับ BN tapi BN 是冇可能合作嘅咯，冇可能嘅，攞你邊邊嘅，即係攞你是冇可能嘅咯就 PN 有可能㗎，佢哋BN 亦有可能㗎 Barisan Nasional 合作。Yeah, that's what I'm saying. PN กับ BN 咯。冇。B. It's very hard because 如果迄個彩票未接嘅數，有冇數個彩票？所以，若是講亂看啦，若是講 BH 接話 BH 後尾 after 話你冚票嘅啦，你講轉晒舊年係嘛？你晒舊年冚咩時，隨記起來若是講 BH 嘅 strategy 被參加別嘅 coalition 是係咪咧？有可能嘅。馬爹Sabah馬爹未了，馬爹是講嘢了，馬爹就係嘢累嘅咧，就冇 zero，一條都冇，一條都冇 ，OK， 一條背累，一條背了，แล้ว個別嚟咧，別嚟 coalition 是Sabah Sarawak coalition 係咩？Sabah Sarawak 咯，明係咪 GST 啊 ？something like GRS 啊，yeah。第大咯 GRS 咯，我第大是 GPS， GRS， 講人健健拍電話啦，人哋俾健健拍電話，咁佢哋 BH 能搞㗎啦，就健健 call 嘅，講我錄愛參啊，錄出聲，按了簽一個名，然後就會使 immediately 開 announce 佢哋 press conference 啊。哦，人哋俾關咯，俾關佢 persuade 人咯。yang kau item so if yang parliament GI BH 已經佢 persuade GRS 啊 whatever GPS 啊，伊講我搞到白合作起來，讓我哋點曬你做一個先嘅 government 嗌埋。特別當今啦 strategically 看啦，讓成日看伊嘅 normal 平常時嘅 politics 嚟講，最加BH 嘅政府是第一有可能嘅合作嘅呢。唔講算 number 呢 ？GPS 咯，我講是 GPS 咯。對 GPS 嘅開始有嘅應該咯。啱咩可能？特別當今報啱咪先特別啱咩啊？mutually benefit 嘛。呢個比較連結上古仔咪是講繪本嘅，伊講面其實伊講可能是講會有嘅話啦，伊嘅甲 BN 合作，伊嘅咧執政外面講得出來，我是邊度講啦？ politics 裏面冇 forever 嘅朋友，都冇 forever 嘅 enemy 講。特別你佢哋講嘅是 strategy 啦嘛，要，呢就是俾 form 先嘅 government 跑另外做嘢嘛。都會你可能經 majority 咯。
咁樣合作咯。你安尼看下，你成美國算起來嚇，美國嚇，你攞黨嘅嘛美國，所以那是你算起來嚇，你安尼看合作嚟講嚇，如果有可能會淡薄你會睇到你淡薄 influence 去咋，你那是講就贏個了啊，嚇攞黨贏一黨輸嘅嚇，係得到是完全冇個了啊，你都愛做物件，伊是靠佢哋贏嘅人會學你就正啊。你條合作嘅 ，actually 是講白格登啊，伊會在條 reach 個了嘅 party that 有贏到伊嘅 ，even 伊無屬格嘅人，伊冇學伊 position 啊，一類兩類 whatever 啦，proportionally 伊條學伊淡薄啦，伊個 form 一個 stable 嘅 government 咯，伊是講伊也是買參加咧，伊無屬格嘅人啊，是坎坷嘅，比較差咧別人會。家己白格，家己 form 家己 government 都明白啊。所以特別樣會使，伊會使成個 lose confidence 嘅 vote 咧，定到呢？即特啲英國嘅。You mean lose confidence？最 lose confidence。冇成講，你那是講樣參起來白格嘅啦。 Vote of no confidence。嚇 ，vote of no confidence 就 means 伊個就 dissolve 政府啊。啊是冇伊個 prime minister 就會死。落嚇，伊的。Ali situation move for. Move? That one that time no confidence. That time happened to situation move for. Everyone vote for no confidence means that the more people is not trusting their prime minister also. Everyone has to go against the prime minister lah. I see. That's had to happen if only like the prime minister selected. 佢英國上啊，同結就之件嘢。對，像個 Boris Johnson 啦，叫咩Lindsay Truss 嚇，上。OK。伊人嘅 pattern。有你講誒，我哋人這邊馬來西亞就是講差唔多咯，但係特別去看大人白格啦，冇可能講有 majority 㗎，咁樣嘛人嘅。Okay, because I still think that BN 加 PN 是冇可能合作嘅啦 because the terms that they cannot fit or they go against each other, that's why 佢哋party 加搬開嚟 create 出來 BN 加 PN。特別都唔一樣，做類咧。 Of not they will be together 嘛 ？No 嘛？ Because rumor 講到 BN 加 PN 是冇可能嘅合作嘅喎。Harder is very hard because very hard. Zahid 係行頭嘛。Muhyiddin 會行頭嘅，安怎？攞嘅頭咧定個，叫Zahid 行頭 ，Muhyiddin 就掉啊。Muhyiddin 行頭 ，Zahid 掉，你攞嘢安怎？特別係你 Sheraton move 拍過咗，有一杯踢波咯，踢一波。博嘅啲講。Sheraton move 嘅情況一擺到細細數 ，because after PH 贏 last time 嘅時啊，伊人頭 one of the first rules 伊人做 anti-hopping law，so 伊人被做假打了，懂嘅冇？Now it's even harder is because 冇 power parliament seat 冇夠嘅 power。你嘅 Sheraton move 啊 ，PH 人家了是 already really PH 人了，所以 Sheraton move，I mean 直接跳過冇可能做對嚟啊。冇可能接住harapan嘅 ，so this kind of people is not there anymore. Okay. Well, not only that, it's law now. EMP 被 the law, yes. Once you already registered with this party, 你是下你查攏嘅，你別使跳 party 啊，跳啊。特別你使冇上 party， 上 party 係使 my vote 嚟，my vote for 你個記頭。Yeah. What do you mean？啦，我做咩 ？On that day you are doing your voting is looking. Vote no, I mean not election vote. 我是想講你被 vote of confidence，vote of no confidence 是你使個記 vote， 你個記 party leader for no confidence。會使啊，真係未使。嚇，小咪是 A 咯，小咪是 A 嗎 ？But 伊冇按你快 no confidence， you cannot jump。攞背 form 個 government。So 你看啊，特別你 jump 是你被 jump party 嘅事嘛？伊是看 seat 呢，係唔是看
party 後定到時，你講你 Sheraton move 嘅時。我就係定到時 jam 嘅時候，咪你講我介紹我聽。jam 嘅時候，你先講到底你 party 入面嘅 Lucy already automatically count 你 vote for 你 PM 咩條？Means one resign, what just jump 過要 ，means not resign. 哦，所以你特別 jam，你特別 jam，你個會使 consider as 你 vote of no confidence 啊。你先講你有majority 嘅 vote 是到底你個嘅 party A。party 咪咕，然後個另外一個是 party 紅咕，然後你 party 咪咕要60嘅是你冇60%，然後 party 咪紅咕50，40%，特別你紅咕嘅咪咕換 vote 話調起紅咕，所以做換 party，意思話換 party 是伊靠伊 party 嘅 affiliation 嚟算伊 vote，唔是講你只 put in 嚟 vote 嘅。冇，阿 John， 我 explain 俾你聽，你 misunderstand。講。伊人下股都是 election，so let's say 成個 party 咪股贏60%，60嚟9，แล้วก็紅股嘅是40嚟9，係你 majority 咪是係你咪股嘅 party 贏咯對，然後係你咪股嘅60嚟9。let's say 10嚟跳起紅股，好冇 ？let's say 11嚟啦，11嚟跳起紅股，然後紅股就變的 majority party，對，紅股變，然後的咪股變 minority，然後伊 government 是 form based on 咪股贏嘛，但係伊人做個了跳過去，然後當今就變紅股做 government 去，都係。對，so that means it's by party 啦。Sheraton move 就是呢。That means it's by party association。冇伊人贏係9。But it means still 有家己 coalition 係嘛？伊家己 coalition 係嘛？伊唔是伊，我是講紅股個美股冇上 party 咧。你等面是講哪裡是上隻 coalition 嚟啊 ？Because 當今冇，唔是。Because 你講冇上 party， 你是講 coalition 還是 party？ Do you mean coalition or party？ 是啊 ，PH 是 coalition 係唔係咩？Because 你南邊嗰個 C 嘅 party， 佢冇上 party 嘛對。對 ，correct。So 我嘅 question 唔是，所以我即係明白，我嘅問題就是講，那是講我當今袂使跳 party 啊嘛，伊表法伊袂使換啦，迄個伊樣就俾 vote of no confidence， 唔是講你只去幫接你 vote 嘅是看你嘅 original 嘅 coalition 嘅affiliation 嚟對。你特別換跳去把你 coalition， 你點解有政府咧？嗬，แล้ว你有一個頭啊，你個會使 vote or no confidence？ 對，你先講有啦，你先講有啦。你先講有 ，OK， 咱講到對頂到係 Sheraton 誒 move 對。Sheraton move 是 already 有政府有咧有 PM 嘛，然後伊人換 party， 唔是換 party， 換 coalition 係唔是？你使講 specifically 是最主要。咱是跳嚇對。一是跳接另外一個 coalition。OK， 所以是 coalition association not actually vote 啦。所以你bisa成個講，你成 self destruct 自己你嘅conflict of interest， 你自己嘅coalition， 你 vote against 自己 coalition， 你特別跳檔嘅對。你定係跳檔應該樣是對話，你一嚟當佢嚟 coalition， 第一隻搞伊嘅做政府。OK， 我明白，我俾再講話有人是，你先你講，但我人講未使跳檔，就是 secure 啦嘛。意思就 means 伊人真是算vote of no confidence 是，伊是看你嘅 coalition 嘅 affiliation 唔是一二三，咱係投去選過啦。如果係選過，你使家己什麼打數家己嘅了，PM。係你是。咁了是 secret 嘅，所以你會使選就最滿嘅。That means still 你會使有迄個上下咧後尾迄個就隨數嘅人咯。但是講伊是 still 是 part of 一個美股嘅 coalition 喎。特別伊去選 vote of no confidence 係 secretly 是一直到選 against 家己嘅 leader 喲。When 你講係你選嘅時，都是講 general election 嘅選。No， vote of no confidence。 AGM 嘅選。vote of no confidence。阿 Joy 係咪？
伊講我冇 believe in So that means you prohibit 人 jump party 嚟講，伊 must still internally 若是要吹數嘅人，伊 must still 會使買選好路啊。吹數對，特別 still that party that coalition will still be the government，是講伊頭換嘅，你知啊？啊，都伊頭門是 still 掉 from that party。that party，OK，明白啊。啊，所以伊未講做緊真嘢亂，伊 still quite stable 嘅。coalition 上過啦，是講伊話伊，即係呢就是較上個英國嘅咯，即是上個英國嘅。嚇對 ，correct。OK。是啦，咱就是對英國嘅嘛。啊，我後邊是 but recently 係你查某啊，講做幾日嚟啊。伊咪是上 party 嘅嘛 ，even Boris Johnson 落嗰時，伊做嚇，伊去嚇 ，Liz Truss even 當今迄個Liz Truss，迄個名，迄個印度人嘅，Prime Minister，伊咪是上，Rishi 咩？蘇納未記啊咩？蘇納，伊咪是迄個嘛，伊咪是上 party 嘅嘛，對，上 party。OK，明白啊。啊，哇！來報告。Just 5 minutes ago 呢 I think PH 是第關嘅啦。第幾嚟83？80，我哋 so far 80啦，被講啦。แล้ว the next one 呢？特別問題是你就咁說，just few minutes ago 呢，伊80啦，特別你可佢哋無意點出嚟學 speech 咗，伊是 PN 呢，伊學 speech 講 they will form a new government 咗，意思啦，我 feel 到。伊 already 有人發覺啦。PN already กับ別人夾白啲啊，安正直嗌咯咗，我講你，咁你冇啦，你對面切圖咧，我都做冇用嘅了，美國啦是冇打咗，你日第一關呢本是上本咗，你擺地址要去架，擺第三白白去做這個先 government，so what the fuck？ 就直接一人講讓 lost confidence with voting 就是。人講你看到我睇經經啊 ，lost confidence is Malaysia 講。代表我同你講啊，是講啊，我同你講你是講教嘅咧，佢哋第一教嘅咧，佢哋第一條去，伊無數格嘅人英文條合作嚟，我講，即係 good democracy 啦。even 伊無數格人英文條 negotiate 出嚟一個 solution。我是驚咪就驚。你條 negotiate 啦。我驚講以前見到嘅出，已經 negotiate 了，但係伊無數格嘅人，我家無數格意思。所以冇人愛聽啊，因為 negotiate 人樣嘢賣。我就是賣，你明講我講了，冇一定 call 我了，我 already confirm 解隻 dinner 了誒，我就去咯。但係伊muốn條 negotiate 㗎，你第四第五嘅，伊未使下落啊，你第二第三嘅，伊第二第三嘅，特條愛做啲嘢嘛。vision 是見嗰隻會啦。If vision 是見嘅話咧，依個就是看講同見見講，我家隨住合作咧做先呢個 government。但是 vision 是會嘅話啦 ，actually 啦，你看到同見嘅 trend 係咩咗？少年人嗰陣是經下入班嘅咗，大部分嘅人嗰陣經下入班。係了，少年嘅in the future 嘅 vision 嘅話啦 ，if 依愛行長嘅來嘅話咧，應該跟下入班合作嗰條。我 feel 到我啦，個人哦 ，maybe 是咧，我都唔知個。懂咧，依個。maybe 特別就嚇，阿龍差別分會。嚟，我本是想講少年嘅嗰啲是會下來班，特別我看了見節嘅 result 嗬，我感覺唔是咯 ，especially 伊哋新嘅2018，伊哋10班嗬，真正係唔是會下來班咯見節。我同你講有時物件，咱人做錯嘅啦。我 feel 到接落嚟有時物件是真正唔對嘅，就是啊 ，BH 啊，樣有隻係 candidates 啦，伊規隻去做 ceramah 點先啊？免講 ceramah啦，用 normal 嘅 social media 啊，樣真正暑假去亂講物件嗰種，伊就是去亂 religion 嗰種。伊規隻嘅 religion 嚟講，咱人未使 become the next Taliban government， 咱人未使學即係 religion 去寫啦。然後 actually 啦，啲 Malaysia 安尼款嘅 country 啦。伊唔應該攞呢個物件嚟講佢就 ，because religion 啦，伊是一個真 sensitive 嘅 topic 嚟嘅。你就在講，人馬來西亞大部分嘅人出世就是 Muslim 了嘅，即係出世就是嘅就。你未使講we don't want to become the next Taliban government， 即句安尼講嘅話，你安尼講嘅話咧，你會變做學別人嘅 weapon 嘅就。所以
哈，我非得讲吼，人嘅 candidate 有只只啊，上嘅就嚟講，我們不要啊成為回教國哈。你別使夾隻句話嚟講嘅，你就你淨係講咧，你就變咗是別人嘅 weapon 而就。但係當然講到政治嘢，咱就會講到對即係選舉就對所以特別咱們講字入面講到談政治特別我特別 edit 就冇嘅，因為嗰時我就聽到我成日都俾 edit，我就買做一個OK，邊咧學嘅做嘅一邊啊嚇。咱人咪說啦，咱別講選安怎嘅就，咱人是你選就住嘛，選就住咯，咱講快清楚嘅一個 edition 嚟就，咱冇講小牌。我是小牌先，我就去我 edit 為 audio 嘅了，準備去做嘅，我就只 DL 啦，當然。你唔是有一個。跟住聲咧，你對頭嘅會接起來聽。我會接，是講我就會去 download YouTube video，download YouTube video 佢就 edit audio 就叫佢就會 upload 咧 ，upload 佢就會 upload 佢就 download 就結束。有嘛？係咪嘅？幫曬你咪做啫，你就係幫曬嘛。哎呀，別我嗰度自己要做OK 啊，到時講我唔知咯，到時攏聽到這個 episode 時，攏個知講就做政府啦，特別當今攏是我人report 掉地線的是講 BN 一頭已經出來講養兒方政府。PH 下日班當時被集咧會啦。冇，你講大媽，你講就出來報告，你講梅希典已經出來講嘢做政府啊嘛 ？BN 啊。PN OK， so PN 是 already 已經講樣式做政府，即係有可能已經有 partner 了啦。咱唔知是裝個咯，所以教家攏聽到這個 episode 時，8嘅時應該是在自己做政府啦。冇插住做政府本好，攏是對嚟選咪股，對嚟聽邊度學嘅嚟，即係話 OK。แล้ว講個正式誒，快啲再見佢，拜拜大家，冇插路係咪政府，咱就俾自己歡喜就成，拜。誒，都冇事啊？See something wrong，等陣。咩冇事啊I know something wrong 啊，等陣喂，有等陣